ใค่หลับเนี่ย ทำไมบ่ไปหลับ เออ บ่หลับดีกว่า ฝานม่วงส้มกิ๋นนะครับ วันนี้เนี่ย ฝานม่วงส้มกิ๋นยามนี้ มื้อนี้ ต๋าจะได้เป่งลึ่งเนาะ ว่าม่วงส้มจะส้มต๋าหลีจิ๊ดลิดก่อครับ กิ๋นตอนมาก็ต๋าหมอยลง หมอยลงเนาะ ฝานมะม่วงส้มแก้ง่วงไปเลยสิจ๊ะ เตรียมทุกอย่างพร้อม ฝานเลยครับผม ตี้ไหนเนี่ยจะได้ใส่อะหยังพ่อง ก็เอิญคอมเมนต์ใต้คลิปเน่อ ฝานมะม่วงส้มสามสี่แก่นปอดีชามครับผม นี่เสร็จแล้ว หอมแดงซอย น้ำปลาฮ้าปรุงรส แล้วก็เหยาะน้ำป๋าลงไปแหมหน้อยนึ่ง น้ำอ้อยป่น ผงเทวดา แล้วก็ใส่หอมแดงซอยลงไปครับผม พริกป่น มักเผ็ดก็ใส่หลายๆ และก็ตบท้ายด้วยน้ำปลาฮ้าแหมหน้อยนึ่ง คนหื้อเข้ากั๋นครับผม ฝานมะม่วงกับผักละผักแค ฮีบพรวด น้ำลายแตกเลยเน่อ ปะ เฮาไปเก็บผักละผักแคก่อนเนาะ จะหื้อลำต้องกับผักละ จะหื้อลำต้องกับผักละตวย ฝานม่วงมันตึงกู้กับหน้าฮ้อนแต๊ๆ เน่อเนาะ น้ำปลาฮ้ายั่วๆ ปะ ยอกกะ ฝานมะม่วงซามนี่จะหื้อรสชาติส้มจ่อมล่อม หีบกำจ๋นต๋าลิต๋าหลิ่ว ส้มโจ๊ะโละ แต่มันแอบหวานน้ำอ้อยแหมหน้อยนึ่งเน่อ แล้วก็นวลนัวปลาฮ้านะครับผม โอเค เมนูนี้สามารถบำบัดคนใค่หลับใค่นอนได้เน่อ หรือว่าขำเหล้าก็ได้นะ แล้วก็เติมความสดชื่นน้ำฟองๆ แหมหน้อยนึ่ง ชื่นใจ๋แต๊นา